ใครแจ้งแม่คลาเสียเกถาอัดมีนกับนายตะตีเสียอัดมีนเกียรติทำไมเนี่ยคลาเต้ขมีนเนี่ยบ่าวยิงยิ่งขัดขมีนเกียรติทำไมแข่งแต่ขมีนทั้งไงตายแช่สองทาเกียรติทำไมยิงทาขมีนยิงทาทั้งไงตายกองมีนได้ตื่นมีนไงนั่งเตยแต่มีนทั้งไงตายยิงอัดปากไก่ที่เปลี่ยนไปเรื่อยไปหนักกับนอดไอ้บ่ยิงกัดเมื่อไงเนี่ยมีนมาตลมันมีนอัดมาตลมันมีนไอ้บ่มาตลมันมีนทั้งไงมาตลมันไงมีนอัดมีนไอ้จะตายมีนนั่นมีนอ่ะเบอร์จังอ่ะตึกนี้มีนอ่ะตึกมนมีนได้อ๊อดทำมีนจ่อตึกคร้อยก็มีนได้อ่ะจ่อเบอร์ไข่เนี่ยมีนไข่มนมีนเนี่ยมีนอ่ะจ่อไข่คร้อยมีนเนี่ยมีนอ่ะไอ้จ่อฉน้ำบ่าวฉน้ำเนี่ยมีนฉน้ำมนมีนเนี่ยมีนฉน้ำคร้อยมีนเนี่ยมีนบ่าวปิดโต๊ะดังดังเต้าพอดปิดไข่เต้าฉน้ำพอดปิดฉน้ำเต้าเชียดนั่งหายไอ้เบอร์เชียดนั่งมีนเนี่ยมีนไปเตยแต่มีนเชียดมนได้ไอ้เบอร์เชียดมนมีนไปเตยแต่มีนเชียดคร้อยไอ้บ่ยิงถักขมีนจิตกรอยเด้ไกแต่อดมีนฉน้ำกรอยได้ไอ้เจ๊โยมอ่ะบ่100มีน200ก็มีน300ก็มีนบ่10,000มีน30,000ก็มีน40,000ก็มีนอะจมมาเลียนมีน3เลียน4เลียนก็มีนนะไอ้บ่ซั่นจิ34เลียนขมีนก็300อดมีนนะแต่ព្រោះรูปประมนธรรมจิตเวประพฤติទៅអញ្ចឹងនឹងហើយគេហៅថាថាកម្មអ្នកវិចាត់ចែងយើងធ្វើអំពើបែបណាត្រូវទៅទទួលបែបនោះខ្លះគេថាអត់មានជាតិថ្មីទេអាចមនុស្សដឹងជាតិមកកណោនោះអូមានខ្លះគេបកស្រាយជាសភុបោះចាញ់ផ្សាយទៀតព្រះស្ដីទីគឺចង់តែប្រឆាំងនឹងហ្មងបើតាមអាត្មាមើលគេថាមនុស្សដឹងជាតិនឹងវាតាមពិតអារម្មណ៍ម្ដាយទេអ្នកណាម្នាក់ស្លាប់ទៅម្ដាយមកជួយបន់សពនឹងទៅមើលឃើញព្រឹត្តិការណ៍នឹងទៅបញ្ជូនអារម្មណ៍ទៅឲ្យកូនក្នុងផ្ទៃបានកូនឡើងកូនកើតឡើងមកបញ្ចេះនិយាយបានគេថាខ្ញុំស្លាប់ទៅអញ្ចេះគេដាក់មឈូអញ្ចេះតែងទៅអញ្ចេះហ្នឹងតាមពិតម្ដាយអ្នកទៅឃើញអាគេបកស្រាយនឹងសំរុំរបស់គេប៉ុន្តែអ្នកខ្លះទៀតឯណោះម្ដាយមិនបានទៅឃើញផងហុចអាហ្នឹងកាន់តែច្រើនណាអាត្មាមានតកូនសិស្សអាត្មាក៏ដឹងជាតិប្អូនអាត្មាក៏ដឹងជាតិចុះកាហ្វេទូកណាបដីដឹងជាតិដែលកូននឹងជាតិមុននៅកំពង់ចាមជាតិនេះមកកើតនៅព្រៃវែងម្ដាយមិនដែលស្គាល់កំពង់ចាមផងមើលម្ដាយបញ្ជូនអារម្មណ៍តាមណាទៅនាំម្ដាយទៅដល់អាផ្ទះខ្លួនឯងជាតិមុនឆ្លោយត្រូវទាំងអស់របស់អីក៏ស្គាល់ឈ្មោះអីក៏ស្គាល់ជំនាញនោះហ៎ហើយអ្នកខ្លះកើតនៅស្រុកនេះជាតិមុននៅស្រុកនោះដែលម្ដាយមិនបានទៅចូលរួមបន់ផងហើយមិនក៏គេដឹងដែរនោះនឹងបញ្ជូនអារម្មណ៍មកម៉េចអត់មានចង្លោយបាទអញ្ចឹងគេខំលើកឡើងនឹងមកតែប្រចាំបដិសេធមិនឲ្យយើងជឿនឹងឯងមកពីគំនិតគេនឹងអត់មានសធាគេបញ្ហាដែលយើងដឹងថាគេនឹងអត់មានសធាទេគេអត់ចេះទេហាមួយទៀតយើងចង់និយាយពីរឿងផលកម្មផលកម្មណានាលុបភ្លើងក្នុងក្តៅអត់មានណាទទួលជំនួសទេបើនិយាយកោហូបបាយដែលតាកោអ្នកតាខអ្នកឆ្អែតទេយាយនឹងហូបបាយយាយនឹងអ្នកចែកយើងអ្នកធ្វើយើងអ្នកទទួលនឹងហើយយើងជឿអញ្ចឹងមនុស្សយើងរាល់ថ្ងៃបើសិនជាយើងមិនជឿថាលោកខាងមុខពេលខាងមុខទេយើងជឿតែត្រឹមបច្ចុប្បន្នក៏បានដែរគេថាធ្វើល្អបានល្អធ្វើអាក្រក់បានអាក្រក់ឧបមាថានៅក្នុងរោងបន់ចេះតពះញៀវគ្រប់អោនលំទោងជូនបាយជូនទឹកជូននំចំណីស្រាប់បើយើងជូនដល់ភ្ញៀវអញ្ចឹងទៅគេតើតើភ្ញៀវអើកូនណានឹងឲ្យទៅចេះម្ល៉េះកូនណាគេឲ្យទៅចេះម្ល៉េះមានពូជមានពងអង្គល្អគេតើតើសុខបែបសុខយ៉ាងញញឹមទៅគេតើតើអញ្ចឹងឃើញគេឈ្មោះល្អឲ្យផលភ្លៀងហើយបើយើងធ្វើមិនស្រួលទេដេញវាយគេក្នុងរោងហ្នឹងយកកំណុងដើរវាយយាយយាយមកត្រួសឥឡូវមកបំគេនិយាយដើមពេញភូមិហើយបំពលីគេមកចាប់រងទឹកតោកភ្លៀងហើយចឹងបានន័យថាណាធ្វើនៅក្នុងទទួលភ្លៀងធ្វើល្អបានល្អធ្វើអាក្រក់បានអាក្រក់ខ្លួនឯងយើងអ្នកលុបភ្លើងយើងអ្នកក្តៅអត់មានណាក្តៅជំនួសនេះជាកម្មមួយខ្ញុំណាទី2វិបាកសធាជឿនៅផលរបស់កម្មល្អអាក្រក់សខ្មៅសុខទុក្ខដែលយើងបានបច្ចុប្បន្នគឺអាស្រ័យផលដែលយើងធ្វើពីមុនពាក់ព័ន្ធនឹងរឿងនេះញោមកលែកមើលក្នុងរោងមនុស្សប្រមាណអ្នកមុខអត់មានដូចគ្នាតរតោះហើយមិនមុខអត់ដូចគ្នាអញ្ចឹងសង្ឃឹមអីទៅមកពីអីទៅថាមកពីកម្មនឹងវិចាត់ចែងបែងចែក
แนนาทเวยางนาตรีกับตัวพอลยางน้องยืนสังออกคณีนั้นเปรียดโดตัวละเขาสำได้ขนมโรงไงจ๊ะตัวละเขาสำได้ขนมโรงเป็นดังถาเนี่ยนี่ต่อเตยเตยพลับเนี่ยนี่เตยชเนียงเนี่ยนี่เตยจังไอ้เบยจังเตยตาหน้าเก็บดังฉบับไอ้จังเตยอันนั้นยืนสังได้เตยตามนั้นสู้โยมอัดไอ้เตยไอ้ดาลเปย์นี่ยืนอัดดังครูนบงกระดอยกับปนัดดาลเปย์ตั้งนานนั่งกูเวทเตยแต่จัดใจเตยจูบเตยพลับเตยควรยืนรอไงนึงจังยืนมันดังแมนปันไตตั้งนานกรรมนั่งเก็บดังบนเอาให้หายนั่งบานกิจีประพุทธเตยเก็บขาปอมนั่งมกับบานตราจีประพุทธนั่นนี่มกตะบานกาเตยแกเตยจอมนั่งเมาไปอยู่เงียบฉบับกรรมนั่งบนโดยตราจะให้เหนือมีจังบานจิตขนมละทิเปลี่ยนเกิดขาปรุงมลิคัดเกิดเตยตกหนึ่งบาดใบแต่เก็บเบอร์บาดใบมนุษย์ต่างอ้อโดยที่เนตเมาไปเอ้ยเมาแต่ปีชีวะแบบวัดแล้วบ่อยยิ่งมันแน่มันแน่นั่งเกิดเตยตกหนึ่งขนมบาดใบรวยตราจะให้บ่ายจังที่เมื่อตะบาดใบนั่งดังหันนั่งแมนตกศาสนาเลยเกิดทานนั่งไงไอ้จังยืนจูบยืนปลอดยืนตกเมาปีบาปกรรมยืนทัวปีมดนะโยมจำแต่นั่งไอ้ใช่ปะเบอร์ดังแต่บาปกรรมปีมดหายกองเอาเจ้าประกันตะตีทัวกลมบางโตทัวบอลบางบาปเมียนแหละคลาเตอร์บอลเตอร์มาเว้นจีมาโตจีลานครูธนาเตอร์เจ้าประกันแต่เมาปีบอลนั่งบานที่ไอ้นั่งครูธนาเนี่ยคลาเตอร์เตอร์ดาวตะบอลนั่งแบบตะเมียนปัญญาคอยกองคอยมาโตเตอร์ต่อคณีชลูคณีตำนอไปเติมบอลนั่งบานจีเมนตำนอไอ้เจ้าเจ้าประกันน่ะทัวบอลบานบาปเนี่ยคลาสจะคอมมาช่วยเกย์เติมแต่จะได้ละกี่มันต้องคนที่มันดังคนเกย์ทัวบาปตัววิ่งเติมอันนั้นตั้งขลุ่นไอ้ท่าทัวคนบานโต้ไอ้คอมทัวละอ้อบานน่ะพอละเกราะตามตึ๊ดมันแมนทัวคนบานโต้มันแมนทัวละอ้อบานน่ะเกราะเต้ធ្វើល្អត្រូវតែបានល្អធ្វើបន់ត្រូវតែបានបន់ប៉ុន្តែផលបាបរបស់យើងពីមុនមកទេញោមឧបាសកម្នាក់គាត់អង្គុយស្ដាប់ធម៌ស្ដាប់មកយុទ្ធទល់ភ្លឺប្រាប់តែគាត់រៀបចេញដំណើរទៅផ្ទះពេលព្រឹកភ្លឺស្រាងស្រាងចេញទៅលុបមុខនៅខាងកើតវត្តត្រាស់ទឹកដូចវត្តព្រៃស្លាយើងអញ្ចឹងឧបមាអញ្ចឹងលុះស្រាប់តែគេដេញចោលលួចទ្រពគេពីភូមិមកញោមដេញតាក់ញាត់រត់មកដល់អាចោវាភ័យពេកគេដេញចិត្តគាត់បោះអបបិទ្របនឹងក៏ដល់ក្បែរតានឹងក៏រត់យករួយខ្លួនទៅចោនឹងហើយអ្នកដេញចោមកដល់ឃើញតានឹងវាយស្លាប់ទៅមិនតែចង់បកែកហែគាត់តាំងឃើញនឹងមកក៏បិទ្របវាយគាត់ស្លាប់ទៅពីខកស្ងលន់មកឯខុលអើមកពីស្ដាប់ធរនឹងបានគេវាយស្លាប់បើគាត់ទៅផ្ទះតាំងពីល្ងាចទៅវាគ្មានស្លាប់ទេមកពីនៅស្ដាប់ធរនឹងឯងណែគេចោតកម្មតែចឹងណាដល់ឡាគេចោតប្រកាន់អញ្ចឹងទៅបានប្រពុតត្រង់សំដែងប្រាប់ថាមិនមែនដូច្នោះទេមិនមែនអយុត្តិធម៌ទេភិក្ខុទាំងឡាយយុត្តិធម៌ណាស់ពីជាតិមុនគាត់ជាអ្នកចម្លងដកឲ្យគេឃើញប្រពន្ធគេស្អាតឃើញគេមានទ្រព្យសម្បត្តិវាយសម្លាប់គេតដើមយកទ្រព្យសម្បត្តិគេយកប្រពន្ធគេឥឡូវកម្មនឹងវាតាមតនបានជាឲ្យគេវាយគាត់ស្លាប់អញ្ចឹងអញ្ចឹងទៅស្លាប់ពេលនឹងដោយសារកម្មពីនោះប៉ុន្តែអំពើបុណ្យដែលគាត់ធ្វើនឹងគាត់ត្រូវទទួលបានអត់បាត់បង់ទេនេះច្បាប់កម្មអញ្ចឹងឯងញោមក៏ដែរនាងសាមាវតីបំរើព្រះអង្គជាមួយនឹងបរិវាររាប់រយនាក់បំរើអើយបំរើព្រះអង្គទំនុកបំរុងប្រាប់តែមានស្ត្រីជាមើងលីគឺនាងមេកន្តយានាងមេកន្តយានឹងប្រវត្តិនាងពីដើមនឹងស្អាតដាច់គេណាញោមសម្បល់សម្បកនាងនឹងដូចម្ពិលតែភ្លឺមនុស្សយើងរាល់ថ្ងៃគ្រាន់តែឃើញលមមតែតាថាអើកូនគេស្អាតណាស់កូនគេល្អប៉ុន្តែនាងមាកន្តយានឹងភ្លឺយប់ឡើងព្រៀលព្រៀលដូចម្ពិលតែអញ្ចឹងដល់ឡកូននឹងវាស្អាតពេកទៅតណ្ដឹងគេមកតណ្ដឹងអាពុកម្ដាយមិនឲ្យឲ្យទៅនរនេះមិនសមឲ្យទៅនោះមិនសមដល់អញ្ចឹងហើយនឹកឃើញថាវាមិនសមនឹងកូនអញសោះតែថៃដីមកតណ្ដឹងមិនឲ្យសោះប្រាប់តែសម័យថ្ងៃមួយតាព្រាមនឹងដើរឃើញប្រពន្ធអូសាមណៈនេះស្អាតណាស់បើបានកូនអញសុំគ្នាទៅមកអូទៅខាត់នេះសាមណៈឈប់ចឹងនៅតែនឹងហើយខ្ញុំលើកកូនឲ្យមិនបាច់ទៅទៀតខ្ញុំលើកកូនឲ្យលើកឃើញថាតែលើកកូនឲ្យព្រាមនោះព្រោះកូនគាត់នេះវាល្បីដាច់គេទៅហើយប្រពន្ធក៏កងចាំអញ្ចឹងពេលនេះវងទៅដល់ប្រាប់ប្រពន្ធនែឯងមកហាយកូនមកដាក់កម្រងខ្សែឲ្យមកខ្ញុំរកប្តីឲ្យកូនបានណាតោះទៅជួប
แกบแต่น้องเคลียมเมาตั้งยีตั้งตาตั้งก้นกับมอมมันรอประพุทธมันคืนยีไอ้เท่าในจำแต่นังทะยบัตเตอร์นะรอจอรอล้างเคยสนามเชียงบองมวยฮะยีนึกว่าเช็คตีกับแกก็ท้าไอ้เวียมนุนนั่งมันแมนมนุมาโยกโอนยืนเต้มนุออกกันแล้วตาสนามเชียงนั่งมนุออกกันแล้วเฮ้ยตาหนังตาพี่ขี้เบียนได้ไหมไอ้กับตาเจมนุปรอนะโดยกระเพื่อยังกระดาษอย่างในโดนวัดตาบ้าบ่ายฉันก้มตาคว้าเอาแต่เอาไว้ได้เยอะก้มตาเพย์เองฉันขบวนตีกิจเจตีชอบตังมันจะนอนนุ่งไม่ยมนะก่อนมือแหลกขนาดนั้นกิจดังเสียงรอเคยฟองกงในของตามชื่อมวยเฮ้ยสักแต่โจตื้อมายืนเลือกโคนเอาไว้สักน้องยืนเลือกโคนเอาไว้ปุ๊บมันสะใดไอ้สองสะใดถอยสะดับสะใดปีรูปเรียงกายระมอมนุษย์ตัวใบจีนละอ้อปะปันนาก็ได้โยมจะนำมือจ้อปุ๊บตายแต่เอายืนปิจารณาในอสบแพะกรรมทานอาเรียกกรรมทานกรรมทานได้ยีตาสมาธิเป็นเสาชีวิตแต่ยีตาตกยืนนั่งสมาธิเป็นเสาถึงจะปิจารณาจิตในตัวเมียนบุญมีปูนยางนะโยมนะปุถีนุสติระนึกดอกกุลปุถีเอ้ยเมตานุสติมีทอเมตาดอกสัตว์ทั้งหลายที่โพสัตว์ทั้งอ้อเงียบโยมทั้งอ้อสัตว์ตลอดรู้บองปูนหนึ่งคณีและนามีในใจคณีไปจิตมนต์กองใจอยู่มวยคณีบองปูนอยู่มวยคณีเนี่ยไอ้ตีใบนี่เอายืนไปจารณาธาตุแพร่มนุษย์ยืนนั่งวิอาศพอาศพตั้งไปจองศพดอกบาดเชื่องนะโยมบ่ได้พกโจตื้อสัตว์ตลอดบ่ชงันตลอดบ่ชงุยบาดจำดอกจันทร์มาวันนี้ก่อนหนึ่งจู่ขนมมอดนั่งเฉียบมาเอาเกี่ยวเกี่ยวหม้อฟองเบียมเอาแต่ยูเฉียบมาหัดครัวนายเมื่อตะดังอ่ะโยมเอาละบอกครัวยืนโจตื้อสัตว์ตะเต้าปนจันทร์มาวันสัตว์อดละอ้อตังอ้อยืดแต่ละบอยืนอดมีละอ้อตานาตีตั้งแต่ไปจองศพดอกบาดเชื่องสัตว์เชื่อละบอมันละอ้อได้ประพฤติสำแดงแต่สันเตหาวิรูปเรียงกายโปเตโตยรูปกันนักแทงยึดสมบกในรูปปะพังคุณนางจิระบอกปกเผยเดบิงเตตีกันติดติดตะวิชริงวิชรุนวิญญาตบานตะเพลิงแช่แต่ประบันนางไอ้ยีตาปีเนียงคุยสับดับโจลโจลจัดสับทอบานมองสมรักดอลานาคีอานาคีกีปลายทะเนอันเมนเตะสมรักดอลานาคีหอยแลนี่ปมบองบัวสมองตั้งยีตั้งตาแลนเตะฮะบัวตั้งตีเนี่ยยี่ปีโกนกับม่อมเกตตาพอยจมูกเนี่ยเกตสำไรล้อไทยอดสำไรไอจงกับนมจีเปรียกคังกับม่อมมัดมาสบายอันถ้ารูปอันอยากร้องเกตตาถ้าอันตากรุบเนี้ยสามนาได้เล่นมาสักรูปอัดซอกรูปมันล้อคังจงกับนมหนึ่งเปรียกอัดบานสำไรไอเจคังเปรียกเด็ดอับปกมาได้เคยจับปอดตึกบัวให้ยังโยกโกนตึกยาหนึ่งอับปกมีอับปกมีเคยโกนหนึ่งแบบสะอาดเป็นจะสบายสบายใจมันวอนคลาสดายก็จะตัวยอกเต้นเมียงนั่งบานแต่ในขนมแวงแต่ให้แต่อาเต้แบบเคยเมียงตามมาแบบไตนั่งตมลกตมร่องจมูกแบบปุ๊บจะแน่นหรือมั้งสอบอ่ะชัวร์เกย์มาเจย์เปรียแทนดีชัวร์เกย์เจย์นะโยมตอนนั้นเนี่ยได้เจย์เกย์ประมาณเดือนสัตตลองไปโจลครัวไอ้เป็นที่เปิดกรรมยิงเพื่อนเนาะเอาละบอกเกย์เบอร์เกย์ยอกเกย์ย้อยเอาละมดเอาขนาวตะเกบเกย์ย้อกย้อกย้อตะบัดตะเลยเกย์มันย้อตะเบียบานตะเนี่ยเอาไปนั่งเดี๋ยวธรรมาลางตะเล่นเสียโยมจังตะเกินมาลูตะเกินคลาบเออธรรมาย้อตะบ่อธรรมาแต่ธรรมามันย้อตะที่บ่อมาจากเสียหนึ่งไปอย่างได้อย่างนามันเนี่ยเชยเกย์จังได้เชยเกย์ดักตะเนี่ยเกย์เฉินตะเกย์ย้อตะไม่ตะเกย์มันย้อมาออกลวนไอ้ไปอย่างต่างไอ้เงี้ยนั่งมันเชยลวนไอ้ช่วยเกย์ช่วยเชยดีดอกเราจะเคยเงียงสามาปฏิหนึ่งแต่ฝังเรือเปรี้ยคังมองลุกดัดเสียเป็นแต่เงียงในกระโปรงจุ่มอยู่มวยบริวารรอบรอยเนี้ยลุกดัดแขกติดสลับแต่เงียงหนึ่งบาดเจ็บกิจงอนล้อนกิจทำไม่จะเธอบอลบอลเหมือนช่วยเนาะเงียงหนึ่งแต่ฝังเรือเปรี้ยรอไงไปจะกิจดัดสลับถึงรู้ไอ้จักบอลนั่งเขียนแกช่วยไอ้ที่บ้านกระโปรงตำได้มันพลื้อเรื่องหายพอนั่งอ่ะเมียนเธอบอลนั่งเด็กปัจจุบันบอลแมนปัจจุบันเด็กเต้เกย์ดตั้งรัวนั่งเมาปีไอเมาปีเชียบมุนน่ะเนาะนอนบริวารนั่งตึงงูตึกไอ้ดอลล่าตึงงูตึกตึงงูลางมาวิ่งตึดดสมเรียอังดตึงเด็กเล็กเกิดมือไปเจกับปุ๊บกงในขนมสมเรียนั่งแทบจะมือก้อนหาไปเจกับปุ๊บอังนั่งนิมนต์โจวแยงยักยอดนะได้จังไห้แต่ไอ้ดรเตอร์แต่ดังดาวปรีชีมกับปรีชีเยอะตัวบาดจังสมบัติพอตาในห้องสมัยดังห้องดรแต่หมอปุ๊บสมัยแอบดรปรีชีกับพุทธนึงตอนนั้นดรทำให้โกมันแชร์ได้ในกรรมเพียแต่นั่งง่ายโยมบ้านจีนเมียงเตยกินดรแต่รู้เรื่องใครได้ป
ปันได้เบอร์เนียงซองพอดได้ไปฉับพอดอ่ำเปอร์ได้เนียงละอ้อทัวประมาณนั้นนั่งเอาพอดเนียงบริโบลางบิงในห้าวจิตพอดบอกกันจังยืนรอละไงบานซบบานจูบบานครอบยังเตยเตียนอย่ารอบดักแต่นั้นอ่ะเบียสแต่กรรมระบอยยืนปีบนมาสิปันใต้เตียนอย่ารอบดักนั่งมันแน่นเอายืนพเนจรดูเตยสิเตยแต่ยี่ยืนเตยแต่ข้อมือกับพุทธไอ้จังเกจีท่าปองบกบาลตรลือแต่จังแมนปองตุ่มเด็กลงจำอัตราหนะแต่มันขี่ยิ้มก็อัตราได้ไหนเจ้จังปานจิตเมงขมังก็จังได้อาธรรมาโดยจิตทลอบในเตียงจูนได้ตามมันเอหมองมอกบัวหอยโยมแต่ปกิจับดอกกูเต็งละบ้องโฮเชียมไว้ละฮาร์ดดอกต่อโฮเชียมหลงปะเวตเนียในตึกนักดอกครูไปเชียร์ที่ตามมันเอนึกกำลังล้อโยมนะนักเคยกับสมานังดำตักประเกณฑ์ขู่อุปเชียดองตักประเกณฑ์ขู่อุปเชียอันอะไรเบื่ออันจอบคู่หนึ่งระบองเรือรวมจังมกแต่อันหนึ่งสลับไปบานนาคิดปังเรครูไอ้ดมบะเมตเนียปนังบานกับปนตรงสมได้ครับนั่งหายต้องมกลงเมนนั่งปีชีดมนเจ้าคนขมิ้นแจตเลนจับตัดกระตุ้มเรย์ขนาดกระตุ้ยดาวสมัยดาวจะบ้าไอ้ห้องตื้อสบายเศร้าไม่เจตคอตะโกนกำเลงจังก็เฮ้เถอะจะเล่นจังสบายบ่ไม่มันเอาดอกดอกไม่เนี่ยหรือดอกจังเติมแมวปนดอกไอ้กงเล่นดอกดอกสบายจังเติมหลับเติมเลียนรู้ออกกาอยู่นางมอสาวดอกละมากาชิมนุ่งนั่งเวียสระแต่บานบัวหอยนั่งอากรรมนั่งเวตามต้อนเติมกิจจับดอกกู้ไปจังเวงเติมยงไปไหนมนุยืมมันทานเนี่ยเมียนมันทานเนี่ยกรอดีไงนามมวยกงแต่ดอกกรรมนั่งเวตามต้อนเนี่ยแต่ไทยเนี่ยปัตตะกะใส่ไทยนะโยมสลับเจ้าตรบสมบัติอัดบานปลายกาก็เมียนได้เนี่ยคลาเมียนโยสะระบายระบายมันตอนปานสบายประมาณท้องสลับตัวเป็นก็เมียนได้อาการสลับอาการร้องตกอาการลมปะนั่งหายได้เสียเอาชโมทวิบะระบอกกรรมโกนทอมีสาวมวยชโมทาโกนาละโยมอ้อยก่อนตะกาลังยีปิสาตุสาบัดเกพเนจรหลอนนะตะเรียเชียเคยจังอะอ้อจานะไงกาดนังมาวินละอ้อละอ้อแน่นาบานเคยโยมอ้อยอันยำดังอ้อยีนามุกกันยืนได้ละยำก็ได้มาเคยแต่มุกโกนนังถอมมุกมาในดังแต่ยำดังอ้อไอ้เจ้าโกนนังไปซาดมาแล้วพเนจรโนไปทลาละอ้อติดตีบดัดหายเสร็จไทยมาตัวพเนจรเหลวได้เมียนปะเตียโกมานะละอ้อปะนังได้ไทยแต่มันดาลเมียนดีปองไอเมียนแต่สักจิ๋มไล่มุ้ยในปรีฮังมาเปลี่ยนสักก่อนนานละนั่งเมียนแม่คลาปนังอ่ะปนัดโดยจองดังไอจะจับสักก่อนนานละนั่งยังมือโอ้แม่คลาในโกนอันแมนก็ดักชั่วโมงโกนนั่งทากโกนนานละไอโกนสุดได้ทองเมียสาวสุดได้ละใบรูปก็ล้อตีล้อมาไปไอจีบมุนกัดชัวชัวจะได้ฟ้องกับก่อสร้างคนตรูฟ้องบางการจีบสุดได้ให้รูปล้อเนาะล้อยล้อแต่จะมีประพุนมีไอ้สาดจังเต้ยโยมดอลล่อไปจังเต้ยทั้งไงมวยเนาะมาตายมีนั่งถอมบาทเต้ยใจจองขโมยใหญ่นั่งนำไปจองเมตรัยตามเพลย์สนายหาข้อกบไปนี้หายขโมยนั่งจีเนียการทออามันพร้อมดอลจะมันพร้อมมาตายมีนั่งเดือดขมาเกยไอ้จีใส่เฝ้าแต่หายลวงเกยปนังไอ้เกมพร้อมไอ้ก็มาไอ้ขมาเกยสำลักจอแล้วเพื่อปั๊บก็เพื่อหลับไปท่าเพื่อหลับไปท่าเอาเตยกำจัดสตรีในจุดตัวใดในจังทะยมนะเราจะโกนนั่งเตยกำจัดสตรีในตัวใดเอาจังเตยใครเจ็บรีจะตาท่าสตักทอมมีสาวนั่งเอากี่แควในโกนนั่งอ่ะโยมาเราจะเกี่ยมแควในอันมีนาเห็นกี่แควในที่อันมีนาเห็นนี่เสียแต่เอาเมียกี่อันแล้วนาเห็นแควในเอาเมียดาวจังเตยเสียแต่เป็นมนุษย์คุณมันเนี่ยน้องใส่ครบโจนักแฝงแน่นโยมแควมวยดักเลือบบาดใดกระปงจะประกันประกันชื่อโรฮะแควมวยตีโยพเนจรมาเลือบบาดใดโกมานั้นพเนจรดอลล่าอ้อเตยนึกตั้งปียางเวตเนี่ยเกย์บันดังจังจานนะก้อนโยมดาวส่งเตียงเกย์ตั้งปีเนี่ยมาได้ประพ้นนะโยมนะเอ้ยคุณลุงปะยางนั้นไอ้โกนสบายซ้อมไม่ก็เตยเกย์ผมใบผมใบเกย์กำใจจังปีเวียงตอนชนะเกย์แฝงในยางนั้นมาปีไอชีดมนโยมาแผลตะเมฆนกเวียเพลียงดาวตะเพลียงสัตว์นกเวียโจชรอกครองรุงพนมไอ้นั่นคือเนี่ยบังสัตว์ดาวจะเคยสัตว์ตาหายชิมรอยสัตว์ครองรุงพนมละอ่อนนะจูงดอมสมอรีบกอดไอ้เจ็ดตังอ่ะในไอ้ในครองรุงพนมมึงอัตนารวยเต้ไอ้จังคลายสัตว์นั่งจันรวยเตี้ยจับสัตว์ตังมรอยนั่งจับพเนจรขวะตังอ่ะไอ้เวียนเงินพเนจรเต้ฝังอ่ะจำนายหานั่งเวียนงอปะดาวให้เวียนเบาจันรวยเต้มาไงโยมุยมาไงโยมุย
โยมาไอ้กรรมปีระบอกคณีตอนติงกลางน้องอาสัตว์ต้องเอาไปดังตอนบานติดแหวกในตังรวนนั่งโยมกันได้อย่างแจ้งบานในชาวิบะระบอกกรรมคางล้อก็เอาท้อคางอัดก็เอาท้อได้อาคางหล่อถ้วยกอดการน้องมีรูปหล่อถ้วยกอดการน้องจิตสบายอันนั้นคางมีบานหล่อไอ้ดอละคางอักเราะบานจิตสบายจะให้ตรีกิจแหวกเนยโยมกันนะแจ้งมันรู้เยอะงั้นไงนั่งอันยังมันแย่งไงข่อยการตุ้งนะโยมนะไงนั่งสาวสบายไงข่อยตะเนยก็มีนได้แจ้งสุดตะวิบะระบอกกรรมนั่งหัวน้อมมุกมาเรื่อยไปไอ้ประเดี๋ยวเย่ก็บอกกระบายเลื่อนนั่งตีเตี๋ยเตี้ยเนี่ยทมทมปะฮายประพุทธจิครูยืนปะฮายโมกเลียนเมียนเลือดปะกายก็คิดมันพอปีบากกรรมนั่งได้โมกเลียนเปรตนับเปลี่ยนเตี้ยเจ้าปรามโรยใบแหลมเตี้ยจังนั่งเป็นกรอบกอได้บ้านจังนั่งหมอบกุมเขียวบ้านจิโมกเลียนมาทวายกุมเลียบองเปรตนับเปลี่ยนเรื่องบอกประการระบอกโลกปีไวปรามโรยจิตมาร้อยมาปีไอไปเขียนมนต์เชื่อตามเปี่ยนโยงโยงประพนโยมาได้แต่สำลับมาได้อย่าปกจ่าจ่าให้เงินพเนจรประพนโน่มันประกอบได้ก็ลองชอบไปโยกพเนจรโยแต่สำลับพเนจรยังทำมันโยเซ่คลายการตกลงบ้าเอ๋ใส่แต่โยแต่สำลับดอเลยจังเต้ตกชิดโยแต่ตามประพนบ่อเต้แต่ดอกระดาษพลอยเต้ก็ทุ่ยจีละใบดักทาแต่บ่นแต่โยไม่เอ๋ตึกสกปรกไม่นอกจังเต้โยนะดอกระดาษพลอยก็ชุบแม้เออการใส่โกรธขยมติดขยมเหม็นกระจกบ่ได้บ่เชื่อลี้จะต้องเตะเตะเดิมหม้อวิ่งโดสำเร็จโชว์สำเร็จเจาะอนาโยเตะมาชกกันน้องไวจะต้องเตะน้องไวมาไหนพิงไปอ่ะปุ๊บไอ้เจ้าจะปุ๊บมาได้สายตะโกนโต้คนไอ้รถเตะคนเมาไอ้ต้องตะโกนไอ้เมาเจ้าไวคนไอ้เนี่ยตีปลุกเจ้ากับคนไวแม่ไวเอออาแม่จ้าเออใจสลับเตะคนไม่ได้ได้จังอ่ะลือแต่ประปันนั้นส่งเวคล้วนแต่ละตัวละเตะตกตึ้งเกียรติแม่ทักยมเด้งเจ้าตัวบาดอ้อยอะไรต้องยืนแต่เตียงวิ่งโยมาได้ชื่อรามไรสลับเตอร์เนี่ยคลาชบักกับปีคลาธาสลับตั้งริงการน้องบอกเจ้ากับโปรตีบาเตอร์กามปีแต่แบบปั่นนั่งเทียนรุ่งรองตุกรอบลีนแฟนชนะเมาแต่เฮ้ยมันตอนออกกรรมหรอกการเกี่ยมเหมือนลูกเกี่ยนหน้าก็เตยสลับเดือดตาดีไวได้โยมเคยได้รอโฮดอาจีจองกราวนั่งบานตราหนึ่งจะเกี่ยไวทีบางสมัยดาราหอนน้อยๆตะกี้ใบติดมาปีกามปีไอ้บึงเยปีเมศาสนาประพุทธยังนั้นก็ฟองตันแดงปีวิบากระบอกฟองเนี่ยเมื่อน้องกับปีอาปะเตียนเพื่อจัดปีจัดใบจัดบุญเนี่ยตันแดงปีวิบากระบอกกรรมปีวิบากระบอกฟองอาตนาปปกรรมวัดเท่าเนี่ยตันแดงแจกฟองเอาอย่างนอนดองตึกมาคลาตึกตะเคียนละอ้อมาไปจีดมุนฟองจำโกคันโกเป็ดใบโกฟองอัดต้องเอาลุยตึกต้องเอาตะละอ้อบานเอาโกผักบ้านอ่ะนอนกระดองตึกมาตึกคลาตีหล่อยงคณะการปีตามตอนได้ตาป้อมมีนไปชวนทะเลไปโลหัดเมาไปไอไปจีดมุนยังไงตามศพไงเปียพาเชิงกลางเชิงกลางประจำภูมิได้ตามีนเนี่ยภูมิเดือดตีเมารอเรื่องขนมภูมินั่งฟ้องไวสำหรับเก๋เดินจังการปีมาตามฟ้องรอจีดมาจีดนั่งการจีบเรียหายนั่งตราจีบปุ่นหายนั่งในดำเนินไปชวนทะเลโลหัดนั่งมาไปกรองเคลียร์ไวเกนงอ่ะเอาใจกรองเคลียร์ระเบียบไม่คละอะไรครูนไอ้เนื้อแต่รองตกไหนฟ้องก็ทำได้จังไหนตาไอ้ฟ้องบนนั่งเรนเตียงเตยแจ๊กจกจะก้มแจ๊กจกจะแก้ชื่อจังใจได้มาไปไอ้อันนั้นชื่อต่อบองโอนไอเรื่องตรอกสมบัติไวบองโอนไอสำหรับไวชื่อต่อในเรื่องตรอกสมบัติบ้านเจ้าการเปียจังได้ยงกันนะฟ้องชื่อตกระเกเรียลุ่มบ้าดอกประมวยชนะมาไปไอ้กาเปรียบาบานพระดังล้างโตเปียมันครูอย่างงี้เด้พระจิตประพุทธเนาะแม่นพระงี้ๆเด้นะผิดทุกตุกระเกริยาเกต่อสู้อยู่เนาะบานพระท่านประพุทธพระแม่น้อยจะถ่ายจังได้กรรมปีกันนั้นประมาทกาปีนตั้งตัวจะประปันนั้นบานเพื่อเอาฟองหนึ่งไอ้ตุกระเกริยาหลงบ้านอนแล้วประมวยชนะมอย่างกันได้ฟองสำแดงผิดบกกรรมระบบฟองก็เกิดจะทอดได้ไอ้เจ้าจำนองยืมเมียงกิจเอนาพอดโยมเนี่ยคลาสละงงไปเจ๊ะเนี่ยแจ๊ะแต่จีละงงนะโยมจีดนั่งละแจ๊ะแม่นปานกมเดียวเนี่ยละงงประหยัดแต่จีดก้อยละงงไว้เนาะโดยจะละปานกะการมาเรียนไอ้มันแจ๊ะมาปีมืองี้เกออางไอ้แจ๊ะเนี่ยคลาเคยเกกรมเคยเกปักใบเพื่อสำรับปักใบกรมตามเกการลานกรมรอบรอยจีดมาปีกรรมปีต่างหนึ่งหายวิบากระบอกกรรมวิบากระบอกกรรมไปยืนกิจไอ้แมนแตนตื้อพุทธบริษัทมันอาจเกิดพอดอย่างหนังบ้านลบสำแดงทะยืนเมียนสถีมูลเทียถกรรมเมษากตาสถีเชื่อทาบิบะระบอกกรรมเปิดได้ยืนเทวนั่งเชื่อมหมายจักระบอกยืนหายจิกรรมมาตัดได้ตัดแต่งลายเมียนกรรมจิตพายพงเมียนกรรมจิตกำนัด
นี่ตกผมแม่เมียนลบโกนเตาเตยอย่าเปลี่ยนนั่งตัวตูนสัวป๋องถ้าบอกเป็นป๋องโดยจำรานจ้องไม่ก็มันดูยืงการล้างก็เป็นมันโดยขี้เนี่ยคลาเมียนเนี่ยคลากรอนเนี่ยคลาล้อเนี่ยคลาเกาะเนี่ยคลาละงงเนี่ยคลาแจ้งเนี่ยคลาเมียนโรคจานเนี่ยคลาเมียนรกบักใบกรมตามกิจการล้างกรมรอบรอยยึดนอปิกรรมปีต่างหนึ่งหาวิบาระบอกกรรมวิบาระบอกกรรมไปยืนกันไอแมนแตนตื้อพุทธบริษัทมันอาจเกิดพอดยางนังบ้านลกสังใดถ้ายืงเมียนสถีมูลเทียทกรรมแม่จักกะตาสถีเชื่อพระบิบะระบบกรรมเตยได้ยืงเทือนั้นเชื่อหมายจักระบบยืงหายจิกรรมมาตกได้กัดตั้งลายเมียนกรรมจิตไฟต้องเมียนกรรมจิตกำนัดนี่ส่งของแม่เมียนนกกองเตาเตยอย่าเปลี่ยนนั้นตัวตูสัวป๋องถ้าบอกตัวป๋องโดยจำรานจ้องไม่ก็เหมือนดูยืงกายล้างก็ไม่เหมือนโดยขี้เนี่ยคลาเมียนเนี่ยคลากรอนเนี่ยคลาล้อเนี่ยคลาเกาะเนี่ยคลาละงงเนี่ยคลาแจ้งเนี่ยคลาเมียนโรคจานเนี่ยคลาเมียนโรคแต่งเมาปีไอ้บ้องบ้องตรงสมได้จักรามเนี่ยจักรามเมียนเวียกรรมตียีตีกรรมยูนีกรรมปอนทูกรรมประเดิมปารณายังกรรมมังปัตติปิเตจิตเตยะติจังให้นับปนัยตาตายะโดยชนะจิตดามยังเต้ยงถ้าตับแตงลายเมียนกรรมจิตภายพงเมียนกรรมจิตกำนัดเมียนกรรมจิตมรดกเมียนกรรมจิตตีระลึกปัจเจกกรรมนาเฮาจู่หล่อแพร่กรอบได้กรรมต้องเป็นหนึ่งเอาพอตามหนึ่งแต่บอกว่าเมียเมียนตัดสนับอดบาปนี่เฮาจองสำแดงมาดองตีดเงี้ยจิตกระเดือดตุสดามอกเงี้ยบองสนับอดยุลบ่ายจังบานจองถ้าบ่ายจังตัวเมียเมียนลบจำสนับจ่อเนี่ยนาได้มือมีกี้เนี่ยนั่งกาดล้างมันบานตะโกนพวงพวงตีนั่งบานกาดขนมตะโกนสาวตีเนี่ยนาเบียดเบียนกี้เนี่ยนั่งอดบานตกตีกรรมปีนั่งอยืนเมียนตกหลุมบ้าเจ็ดแต่เมียนจมือพลอยกายพลอยเจ็ดนั่งหลุมบ้าละหกเนี่ยนาลุยละบอกกี้เนี่ยนั่งไอ้โรเมียนบานไอ้เบียนเหมือนเจ็ดกุ้งตรอตีเวียเจ็ดตะเพลิงแช่จอมวยตะเล็กเวียเจ็ดตะขาบเจ็ดตะจันเบาคือละโฮมมาเจี๊ยบนึ่งดาวบานจำนันต่อมีนไอ้ตะกีลึกบัดเพลิงแช่การเป็นโดละบอกนี่จอมตะละบอกเขาจอมตะละบอกอ่อนเคยตะจันเบาคือมาปีกรรมปีไอ้ทลบลุยเกี๊ยบมุนมาบานจำมีนใส่ติดบัดก่อนสบายเชื่องบัดต้องเอาประมาณกูร้อยเด้แต่บนไหนแน่บัดมาคือบนไหนนอกบัดมาคืออาไทยจิ้มมันทลบลุยบอกเกได้แช่รู้ก็ได้นึกเคยจังอ่ะพ่อไอ้เนี่ยคลาสที่ได้อยู่ใครบ้านอยู่ตายในกระชับพรับมีนโกนสัตว์เถื่อกาทมในกระชับพรับมีนตรอบสมบัติมากระโคกในกระชับพรับทำเมาปีไอ้นั่งเวกามเปียสำหรับเกย์ปีมนเมาได้ยังกันนะไอ้จนเนี่ยคลาสไม่ก็เรียนตะไคร่ท่านเนี่ยนั่งไอ้สะดับทอได้กรุบไปชิดมนเมาเนี่ยนั่งไอ้สะดับเปียเปลี่ยนปันได้กับพกมันได้ได้กรุบสะดับเกย์เย่แนนอมได้กรุบสะดับครูได้กรุบปีมนเมาไอ้เจ้าเนี่ยนี่ไม่ก็การล้างก็อามาไปจีนบนนั่งเกสดับท้อไอ้มันจองสดับเกสังได้ยอยสดับไอ้มันจองลื้อไอ้คือมันลื้อไม่ไอ้ผลโยนแน่น้องไอ้คือมันลื้อมาไปคืนไอ้ไปจองมันลื้อนั่งบางเกียร์การเพราะว่ามันลื้อนั่งไปก่อไปทลองอาทลองนั่งมาไปวิมันจองลื้อไอ้อาก่อนั่งยีตลอดเกเกสดาบทอกิเทอร์ไอไอนี่มันเอาเกสดาบไปยีตลอดเกบานจิตกรรมไปดักตัวหมดนั่งก็มาประกันยีติดในยุคนั้นรีก็จังอ่ะเนี่ยนาพูดก็เหาะเกสมเลงอดละอ้อทำมันมันละอ้อหมดมันละอ้อยีได้ก่อนแต่ลืมดักในเคราะห์ก่อนไอยีได้กิบออกแต่มองตอนเคยมุกท้องเฮ้ยเนี่ยนาเดมันก็เหาะเกยมก่อนนะแต่แฮมก็ไปจองสดาบได้ไอ้จะมันลุยก็จ้ามันลุยแต่สำเร็จมามั่นเนี่ยจีก้องก็จองชกได้จองสนามเมื่อก่อนยัยทำไหมนี่ลุยแต่สำเร็จเกศลันก็ไม่นึ่งเนี่ยมันก็ห่อกีเนี่ยนาเธอบาปปนเกกรเกดักกาเมย์ยมนะเนี่ยนั่งไอ้ครูนไอ้นั่งการมามันละอ้อได้การมาจีสัตแต่กีเกลียวรอบรอยจีเอาแต่การมาจอมแต่กีเกลียวพอที่กีเกลียวมาเทียบการที่มันนุ่มมั้งมันนุ่มมันจอมแหลกนะใครก็เหมือนใครปลอกก็เหมือนปลอกแต่หมออหากรรมนั่งยังไงตื่นนั่งรอบรอยรอบเรียนเชียดมาทีดอลกาดมาเชียดมันรู้ห้อยต้องไปจอมตักกิทเวบาปบานประปุนตะโกกิทเวบาปบานกงกิทเวบาปลุนไอกิทเวบาปหลอดอาพอบนะมาปีไอมาปีได้กาเมนึงไอยุ่งก็ได้เนาะไอจังอ่ะพุทธบริษัทเนี่ยนาเอาเครื่องบริโภคดอลเกลเกลรู้เรียนเนี่ยนึงไอเงินกำลังนั่งละคลังเอ้ยบานตรอบสมบัติรอที่จะตัวเตรียมแจ้งแต่เมียนแจ้งแต่บานตกตานสบายเหรอโฮ
เนี่ยนาโบเชียประพุทธกรุปประพุทธเชิญเมียนเตเชียบานการล้างเมียนยุสักทุ่มเนี่ยนาโบเชียประทอยร้านการล้างมาเมียนปัญญาเนี่ยนาสมนุกบำรองจองประดามโบเชียประซ้อมการล้างมาเมียนตรอบทนยิ่งตายจะโซดาพุทธมูชีมหาได้จูแกมาโบเชียมหาปัญญาสร้างกับโบเชียมหาพนังนู้ยิ่งกระนั้นเมียนต่างอ้อเนี่ยนาเอาเครื่องปฏิบเครื่องบำเพ็ญในไอ้การล้างประกายแน่จะหล่ออายุหาหกเจ็ดปลายได้ใบเปลวแหวนตาได้บัดจำพเนจรมาแต่หมอได้พเนจรปีนึงประกาศนะอาตมาเคยมีนกระเจ้าดังเรื่องแจ้ได้โลกอาจารย์นักวัดจ่าเยอะแต่แมนเป็นท่านได้แต่แหวนตาได้โลกแต่เตชนะเล่นแหวนตาโลกเขมรก็อัดดอกได้ชันกว่าแหวนตาไอ้เมื่อจะเพิ่มกว่าแหวนตาเต้กว่าแหวนตาจะบรรลุเข้าตะเนจรแต่อาตมาจ่าจะเตชมัวมาจับบนเอาดินหงมาปันปันก่อไดโลกแบบเนี้ยเปลือกตัวจีไม่เคยไปทมมาแล้วอาเคยในคนวันตามันต่อยไปหายในคนอ่อนกันเลยนะเนี่ยโยมอาถมันมันเคยเอียนครูมันเป็นได้ยังดังเป็นเลยทำไม่เหนื่อยดาราตาอายุห้าหกร้อยก็เตะวันตาไอ้เนี่ยวันตามน้องเลยแต่เตะต่อปันปันก่อได้เอาเมื่อสมองหรือจังบานในขณะน่าเอาเครื่องปฏิบัติเราเกินนั่งไอ้บานจิตวิการดังมองเหนื่อยก็เป็นอ๋อโยมนะนั่นน่าเอาสุดเฮ้ยเอาดึกประดับประดาเรียนโสดแง่นั่งไอ้สบู่อุปกรณ์เรียนโสดให้มีปัญญาฉลาดฉับเจี๊ยฉับจำเนี่ยนาเอาเครื่องเลี้ยแปะดอนเนี่ยดอตีการดำสมบูรณ์ลังกามันแจกบ้านตั้งปีคอตั้งปีอาวปีสายปีสบายปีสมปุตใส่กอกใส่ใดก็นำกระต่ายพลื้อเปรตสับปุตเรียกทำไมพลื้อระลึกระลุ่มรอหน้าหยมดันเรียกทำไมตาเมียนตั้งเครื่องห่อเครื่องประมงเลี้ยแปะมันคว้าโอ้ยปอสมบูรณ์อาดโดยสมปุตพาเตียนนับกระเตียนเนียนเนี่ยเดินตะปุตรงสำได้กับวัดตะโตฮาวเตบังตะโตนานาเอาสมปุตชมัวตาเอาไอ้ป้อยมกระได้ป้อสมบูรณ์ละอ้อเรียงออกมาตอนไปจังนะมาไปทบเอาเครื่องสมเด็จลำแปะดอกเกอขวานเต้แนนาเอาจึงหันบรรณบาตดอกเกอเนี่ยนู่ไอ้การล้างมีนจึงหันบรรณบาตครบการล้างมาเจาะหกใบหกตะกุรุ่งมากระไลมีนกระไลบานรอตะปูเทียนแจ้งตะเมียนบานเนี่ยนาเอาตีนาชนะโจกอสร้างละบองวอดโจกอสร้างกอกอสร้างสลาหรือก็ติงกระเตงติงขนอยพุยมงเชียงจอมเปรียบรวมเนียงเวียงนอดดักขนองวอดอดเงยการขอกลายที่บ่เนี่ยมันบานตำปูชนาชนะจับเก้าอดปูโยมอดอดมีเสียกลวนไอ้ที่มุกตะกาขมจึงรบไอ้ดูมันขมจึงรบได้กระไปทะลุกระไปจะแข็งนั่งมาตะลุกยังนะกิจจอมหาทั้งไงเนื้อหาทั้งไงจะกิจจอมขมตามชื่อเนื้อขมตามชื่อต้นจะเธอพนุอ้อยกรอนนั่นเป็นเธอพนุอ้อยบอกมือจนหลับลือต้นนาปูใจกระรักลวนไอ้มันบานตำบานลวนไอ้การมอดใจเปลี่ยนแปะเขาอ้ายโดยจิโก้ก็ไปใจชมานั่งอ่ะอดใจเปลี่ยนแปะเขาอ้ายที่กิริงกับนัดเนี่ยมันดำปูเปลี่ยนแปะใจโตมันดำปูเปลี่ยนแปะเขาอ้ายไอ้กิทานกระตุยไอ้มวยแต่บทลวนไอ้เนี่ยเบื่ออดเมนเขาเมนไอ้เงี้ยบานกระตุยมวยก่อนกับบอดสมัยแบบหลักกระเทียมก็แจกสมรักได้ยมนะดำไปช่วยบ่อมูฮะให้นั่งมาพี่มันดำปูในใจบระเฮ้ยมันดำปูบรรณาบาทเทียบไม้จำตาฟอลไปเกยอ่ะฟอลไปเกยมาพี่ใบมกจักประโจนี่ก็ช่างไงนะไอ้บุญบานไอ้จำไม่เอาจะเอาฟองอยู่แต่บาทละมาพี่ไอ้อดเมียนกรรมมาสักครู่เนี่ยเดาตาเกยแต่เอาพี่ผัวไอ้มาปานดำปูเครื่องไงเราจะเทนาชนะนั่งจังได้แต่ยังอดบานเพื่อต้องยังการมาของพนุจิบานยังการมากรอมแกรกรอมพนุไอ้จังได้บานดอกปุกโกปุกกระใบไก่ชมานั่งไม่คืออดเมียนแจกกรรมมาสักทีในแต่จะมวยเกยได้ยมนะเนี่ยนาบานเพื่อที่เรียนอภัยกระเจาะการลานหมอรมแดงมีนนึกสอบเพียบเพียงหล่อมันมีนโรคีอ่ะเพียบเพียบเพียบไอ้เจสับสบายตัวหล่อดึงดีตาคายจังอ่ะนั่งอ่ะโยมโหดบ้านนามันบางบางปูเกลียนอ่ะเพียบเจาะขนำแปดเต้นนั่งไอ้หอยการลำสมองโรคีอ่ะเพียบเพียบเพียบนะได้จังไปบ้านยังนักเคยบ้านเนี่ยนาบานตามปูชนาชนะมีนเปียกเขาแต่ลมโตยังจังนั่งเจียกรรมเปียระบอบมนุษย์ได้มนุษย์ทัวอย่างนั้นนั่งใจกับตัวอย่างนู้โยมาเนี่ยนาดัลล์อ้อเนี่ยนาดัลล์เคราะห์เมาผิดเรื่องไอ้ทัวต่างอ้อกองทาพระพุทธศาสนาสำแดงให้มนุษย์เชื่อได้จำเปลี่ยนสำนางให้ออกดีเปี้ยพอสำนางกาติกาฟังโดยยังมันฟังจะออกเมียนสำนางโดยสำนาจึงไปกาติกาฟังโดยยังออกฟังมันยังสำนาดองดีไปก็เลยยังฟังไอ้สำนางจังนะยังได้จำสำนางให้นะออกดีโดยยังจองบานสำนางทัวเรื่องยังอายังจังบานเวียสนาแต่ฟ้าจะถ้าเอาคือมีเวียสนาละอ้อนะอายุเวียสนาคือไอเวียสนาคือกายประโยคนั่งใบใจประโยคไงแจ
กายประโยคตัวทั่วดาวกายวิจัยประโยคทั่วดาววิจารไอ้บ่อยจังยืนทั่วรู้นายตั้งอ้อยีนากดคอมติงทอกดคอมสวัสดีพี่บันเนียดาวมอดกดคอมสเปียดาวกายกดคอมทั่วบนดาวกายกดกาลังมอมมีนเวียสนาล้อบางลูกชอมลุงปอล้อใครได้ยินคำเวียสนาอย่างนี้ล้อนะอยากจะโกงกอดนอติดบานการม้อบานฟูจึงเนี่ยทมเรียนประลองจบหนักพวกก็ถ้าอ่านนี่เรียนเวียสนานะไว้บานลานยัวลางสักไอจะเวียสนามาไปไอ้กายแล้วไปโยกไอ้คอมเรียนไอ้คอมกระลุกสนามประปกมาได้ไปใจไปโยกไอ้คอมติงไอ้คอมหักปดลบดอมเปียตั้งใดกระลุกจ้ากระลุกต้มตามปีนปิโต้ม้าโยกกระเด้เราดอกดับรูปเรียนเก็บประลองจบลางหนักทมลานยัวสักนั่งไอเวียสนาไอ้จังเปี่ยทาสำนางเปี่ยทาเวียสนานานาเนี่ยทเวคลูนยังเนี่ยทเวแต่ละตาหนึ่งไอ้จังเชื่อประกุฎประสาสนาตีปังประกุฎประสาสนาคือตีปังคลูนไอ้อัตตาให้อัตตาเนี่ยเท้าคลูนจะตีปังคลูนไอ้หนึ่งหอยกรรมเนี่ยจักตาโยมอยอัดเมียนนาทเวเอายืนตีมันเนี่ยมันเนี่ยเมียนกรรมจะระบอกรูนกรรมเนี่ยจักตาแบบนี้ก็เชื่อจังเต้บ้านอาตมาเลิกอุจจาระเจ้าสดายวิจิณอนเปรียเมียนก็เชื่อตามาแค่เมียนนกกิดเวบ้อนกิดเวตลาชอเตียนกิดเวพลังเธอพลังหายเวตลาชอเตียนตะปนตังใบเมียนกระทอมเมียตะโจชเรจบานเธอเอาเชียงจมูกไอ้เกมจังเอาโจต้องกิดทาติดเชียงเวบ้อนจมูกใส่ใส่ยับบ้าอันนี้ง่ายเชิงกิดจังเวแต่ครอบครอบนี่เกมตามตะแม่ตามตะแม่คลายนึกได้อะไรจังเมียนนั่งเธอละใบบานเธอเอาเชียงเนียงมวยเตี้ยเนียงตะนองเตี้ยนะคะอ๋อเบิ่นดิเกบานเธอหาเชียงเชียดก่อจิการจูบพระใดเตี้ยอันมกบายเจ้าฉันอันเธอไอเจ้โอ้อันเตจิงดงจิงพระในกบายนั่งดาลเกมาโจ๊ตกิตดงตึงดงพระอันเปล่าแน่ดาวตะเนียงตะเจ้าพระอายาปปุ่นกิตังปีกิตโกปมจมวยพระใดอันอับบานไอบวกบายจิพระใดอันดำดำกาดำดำเชื่อจิมันลบเต๋อเอาจิตลันกิโจเจ็ดกิรุมณีขนมเจ็ดกิเต๋ออันอับบานบนจูบพระใดได้เนียงพระเจ้าตาพระอันบัดเถื่อมาอันเจียบพระใดอันเจียบพวกเมียทราบตรอบจมูกจะเคลียบอกพระใดอันเถื่อร้อยอันคอมมาตายคือในสะอาดเจียงเกยก็พระใดตะลันอันเจียงเกยนะฮะบัดจำควาอะไรดิมังไงมังไงก็เลียบกระจอนเลียบจะมาใส่เลียบจะเคลมอยู่ไหมดาวตะเตียงเกยทราบอ้อเต๋อกำมังสัตย์เตยดิแกจะเตะเต๋อแต่จะมาแค่เมียนุกกาจีบานกับคนต่างใบแต่กาจีเตยก็ทิ้งดาจมูกกันก็ยิ้มเอาบัดเนียงมาเนี่ยไปนาที่ตะปนดาลบุญแล้วก็สำลังเจ้าสำลังล้างโดยโลกอาจารย์ปัทธาตาตีนแวนตาเจ็บเจ็บเล็บเล็บไปแนนนะปัทมาได้ยินฝันได้ยินเจ้าแวนตาของตาโยปันต้องสำลังเมื่อมารอเขินโอ้เนียงนั่งมาการจิกกบงีดามาดอดจับกบงีดังรู้ไฟกันมองโยตะดาทางตัวตะดักไอเมื่อตะปนทั้งใบดีดาตะปนทั้งใบกี่เขินกี่หนึ่งโอ้เนียงไอเนียงเนียงไอเมื่อเนี่ยสักเนียงรวมลังโซโซสานนะนั่งไอ้กรรมเปลี่ยนเนียงคอมตะเลียงมาใส่เต้าบ้านที่ไปซอยจังอ่ะคอมตะเลียงมาใส่บ้านซอยจังยมนะฮะก็จะตีเลียงจังไอ้ซอไอ้กิธาเนียงไอ้หมดเนียงกระหอมสะอาดหมดกระหอมร้อนไอ้หมดกระหอมร้อนสะอาดลังสู้กระหอมละตาไอ้จะไปตะเลียงเครมเนาะไอ้กิธาตาไปเจาะอู้เนียงไอ้ไปเจาะเนียงสู้สู้ยังได้รอนะครับก็จะทายไปเจาะนู้ไอ้จังกี้กี้จะมองเอาจังเงียบนึกอ่อนจัดเนาะนักธรรมไอ้อยู่สักช่วยเกมการก็ดึงเอาจังคังกี้นะได้จังบานปานเมืองทำไมเหนียงจังบอกการกี้นึงได้อ่ะถ้าจ้องเอาไปจ้องขัดคอมสมาธิสั่งย่อมาดักเอาในจกมนุษย์หนึ่งภายในหนึ่งเบ่งเต้าเอาสมาธิสั่งเต้าโยมอยสลับการสลับการประตอเต้าเหนียงนึงการจิตก็ไตรบอกคือมีไตรงบมันตีเด็ดสับจัดออกออกสลับกับสับจัดได้เอาแต่เบี้ยบานสลับได้หรือพอดมาเชียร์ได้เอาชักพอดติดก็ไปจังไต่บานนอกเพื่อแผลกลายจิตไตรงบดัดบินมาดอนเนียงนั่งจับสองตีไตรเธอกับแรกควักเนียงนั่งเคยอยู่รู้แรงจะเป็นเด็กอ๋อบานทะเนียงนั่งกันตลอดบริสุทธิ์แมนดอกตีนพอดกับบานชูบานเป็นเด็กยงกันนะยังจังบอกยังมันคอมเคลื่อนยืนเต้ออกมีนานาจะแอบจิ้มหัวให้ยงนะเด็กมาบอลจังก็เบเกฮอบายบางยังมันหอบเกลือที่อัดจะอัดจิ้นหัวเต้นจัดกองอังกระใดกองอังกระปุ้นกองอังก้นจวนการไม่เออสลับเตือนการรูปแปลกตอนสลับสมบัติในก้นก้นเต็มเธอเอาเธอบอลเอาต้องกบเลนนะไอ้เบอร์เกลือบอลน้อยบานตะตัวต้องกบเลนนั่นมาไปไอ้มาไปก้นบานโจมาตะเบียนบ้างนั่งก้นเบียนบานโจมาตื่นบ้างนั่งแล้วอาจารย์หายโจหายลาวก็คือมือเมาไงสองไอ้หนุก
ข้อจะงานอะไรเจ้าบานนอนบานมาจะกลายจะกลายแล้วก็จะเปลี่ยนจะดูไอ้จังทั้งจนกลายไม่ไอ้วัดบานก็ไอ้จังทั้งคำไอ้ตึ้งบานที่กิจทำเงินตอบแต่ตัวเงินการจอมมือเครื่องใช้ออกตึ้งไม่หยุ่มการที่เครื่องในรัวระบบกงนั้นเราจะยืนพลัดไปอาตาตรงต่อจังคำโกงใจในคางเราต้องไปติดตัวบอลเอาคือแต่เตะแต่ชั่วโมงไอ้จ่าหายนั่งไอ้กระเตงไปเชื่อชั่งไปจมลุ่มกระบอกประตูกระจกกระพงอาเครื่องเมียเครื่องติดเครื่องปลาเครื่องสปอนเครื่องตบท่าได้เครื่องไอคอมรอซีดังไปตอกขมาเราตอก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 กำลังนั้นกองกองใจใจขี้เหรอฮะที่พาตรอกที่กินเหมือนใจเย็นมาดักตะลองทีกิจกรรมร้องใจใจใจขี้หากโดยฉนองในเรารูปรอกไรกูจะเก็บอาณาจักรสลับไปที่ขมายาตอกเวทนี้มันเมียนแอนาตอกอยู่มวยยืนทีกิจช่วยหายสมแต่ทางการวัดใส่ปลาต้องขบายตัวมาทิ้งตั้งแต่เมาเป็นน้อยเรายืนเตยแต่ไอ้เนี้ยบอกอัดเมียนฟังอัดเมียนเตียนเตี๊ยดังยุบกับกรรมการที่มนุษย์เตยแต่ไอ้ยิ่งพินาศยิ่งต้อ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 งตัวเตยกับบดเตยกับธิดาทั้งแน่นั่งบินเมียนนะถ้าบินเมียนระบบนั่นยาวบาปนั่นยาวบาปไอ้จังโลกมาจ้าให้แสบก็ได้ฉับมาพ้อขยมบองนั่งไอ้ในโรงจำไอ้โลกเรียนได้มาลงก่อนปลาต้องบินเมียนบินเมียนพอจำได้เนาะก็โยนเรื่องนึงมาตัวเปรี้ยบอกก็ต้องเราจำร้านมาดูยืนก่อนปลาต้องบินเมียนพอจำแมนเด้ตัวบดบดในจำแมนเด้ต้องแต่ยีโมกเหลี่ยมจะขึ้นตอนให้จะไปมาตัวพาจะถอยทิศเราจังได้บานบุกเล็กดังฉบับเท้าเมนูเยี่ยงจังอ่ะยิ่งตาในฟื้นบนในนั้นก็เชิงกาคิดกับคงก่อสร้างวิลาก่อสร้างเตียงทมน้องคิดก่อติดการเตียงน้องห้องดังน่ะเชิงกาเตยบดาริบิเมียนตะวันสลับติดการในน้องอัตตะกมพัยเมียนปากลาดยิ่งกาปัดเพย์ทิศอันเงียนโจก่อสร้างเฉินในคลาดพอวิเมียนก็เตยบดาเพียงจำเอาใจอะไรอยู่ใครเตยบนหนึ่งเขาได้ทัวร์อยู่แรงน้องเนี่ยสลับแต่ท้าออกบนในตาอยู่เมียนบนน้องอะไรอยู่ใครเตยโยมายดอนนันยาวบาสะตือบอนเต้นเยติปปนมกมันได้ริติอาโจจะทำไมดังใส่จะเทปอนไปเพื่อเลยกะคอมรอตรอมซ่อมตกเยอะจะเทตะบอนกระไดได้จึงงานเลวรอลงไงได้จึงงานปะตองปะปนนั่งเจปะเตจเจปะเตมันโจจะนั่นละกระไดเพื่อบอนเจตะชลูขณีมไทยนี้กระไดนักทั้งกระยิงอ่อนนี่ใส่ขณีได้ใบเนี้ยก็ใบจนแรงขณีจากก็เกิดสมรู้เบญยขโมยบานขณีเบญเต้กำแรงขณีได้ตาเรื่องเพื่อบอนเพื่อเตียนในก็สมรู้ได้บ้านขณียอมมาเว้นเรื่องแบบคนนั่งคอมเทอร์บอลแต่ในไอ้เนี่ยยืมมาแต่มันรู้บ้านอยู่ประมาณนี้นะยืมพลับเต้หนึ่งเบอร์กับนาเต้มารู้เต้ใครเต้เดริชานมาคาจิมันรู้นกโหแต่ก็ท้าวติดอับอัตญารู้ปะครับบาดจังเบียนแต่บอลเนี่ยยืมบ้านตกบ้านสบายแต่นั่งหายละมอมเต้ที่บังฟอดพลับเต้ขมิ้นยอไอ้เต้ได้ไอ้จะมากับแป้งนั่งไอ้ยี่เกล็ดเจ้าที่แบบคนนอกเห็นตั้งน้อมจะก็เลยแต่มันตามเนี่ยโยมาประเดี๋ยวนึงก็ขบวนตามก็ทัวร์ตาไอ้เสียแต่สลับเต้ตะการบินเมียนในน้องแม่ยีบีกับคนบ้านประเดี๋ยวสลับเต้จะรู้โยตะลาหนังมารมองไม่ตะลาตะทัวร์สายเปรี้ยให้ตะยุกตะรู้โยมาตะรู้โยมาบอกทัวร์ไอ้มันการที่ก็ทัวร์ออกดับได้บอกก้มทัวร์ต้องเตี้ยได้อยู่ข้างไปยาวไม่เฟอร์เต้จังเต้เสียแต่เตียงนั่งลงมาบันบาดละไงยะลงยามสลับแต่มาบันกลายนั่งประเดี๋ยวนึงกับบอลไงลงมาบันเนาะได้ลงมาได้เชื่อประเทศมั้งได้ลงชกมาชกมาบ้านเตียงนั่งแรงไอ้บ้านไหนขมิ้นไปหน้าเกตุนกกำรังเตี้ยอักมิ้นบังมิ้นตีนไอ้ผิวหนังดาบันดาตรงปลายเกมบักมาได้เกมได้เล่นเจี๊ยบติดโลกติดตีนดาวแต่เงียบเฟอร์กรรมทวนทวนไปแต่รู้ดาวเราตลาดไปสบายเปรี้ยหายโยมอาตมาสมได้เงินมนต์ถ้าผู้อาสุราในเลือดใดหนึ่งได้มิ้นตัวในที่จะโยมมาบาลแล้วสำหรับมือมนุษย์มนุษย์นำเพื่อบังกิโยต่อโยมได้กัดก็ได้ยศจะอาตมาสุราต้องมาปังหานโยมของเชียร์เซนาเราบอสได้ดีกว่าในปีเนี้ยมันนี่ไม่รู้ไปเคลื่อนเสียท่านไอ้เนียงตบเติร์งไงที่เราเวียนเนียงเติร์งรู้ไอ้นะเทียมครัวนะเกย์ปราบปนังห้อยมันกินรอบอลรอกระสอบอันมันชื่ออันมันเติร์งดำไปที่ไอ้ชายจะเต่าเพียบเปล่าชิดดักกันด้วยโวยจะง้อโจกร้องนั่งกับมาแย่นั่งมีมาเยาะอันบ้านไอ้ยมมาบ้าขอหน้าเปียกปนังก็ปันรูปจะเวียนเติร์งดาวไงที่ตบเติร์งเกย์มาเยาะไปตามยืนทอมาด้าเกย์มาหน่อยเคลื่อนด้วยเวียนมาดอกบัตรรูปจะยืนสลับจะพิธีโยเติร์งปัญหาดาวิตาเนียงนั่งเหมือนบุ้มปูนั่งอักรอเต้เกี่ยวเนียงนั่งเคยในตรอปัญหาทหารเยอรมันยืนตามมันมุมเคยได้ปัญญ์นั่งเคยในตรอเ
เนี่ยปีเนี่ยนางมาจับหายเจียงเตียงหายคล้องลูกได้จับโยนเนียงนางมาหรือมั้งอาไปยืนจับโยมานั่งไปตามมือได้ทะโยแต่เป็นลังเนียงนางมาลุ้นได้ครับหนึ่งเปียนึงดาวยังไงยมนะดาวแต่โยมาเกยจงตึงต่อไหลเนียงนั่งมันโยแต่เอายมเรียกเพลียไม่ยอมจะทหารสบายหรอกประเดี๋ยวตาจะตังอ่ะเราทหารดังหมดประเดี๋ยวจากตะกะเลยเคยประเดี๋ยวทวายกลมหรือมั้งบองเอาช่วยขยมฟองบอกขยโยขยมแต่เอายมเรียกจะละเลยขยโยขยมแต่จะรู้อะไรเลยช่วยขยมฟองมาประเดี๋ยวกบีกบาร์ผู้จัดไอเนียงโฮยยืนมันอาช่วยเนียงบานตียืนทะเลาะจีประเดี๋ยวแบบคนหนึ่งคณีขยมดักน้อมเนียงไอคอมเพื่อบอลเพื่อตีนเนียงใบไตจีกับติดบอลขยมเนียงใบไตจีชโลตอนหนึ่งขยมเราหอดเราจะเนียงแต่รู้กับติดตะลาได้กี่ทวายเปรียรู้ตีนมันตายปนนอกเตียงตอนเนียงบานเจี๊ยบติดประดาซาปิโคซองเนียงทุ่มเปือกรรมทุนนะเนียงแต่ตามยะทากรรมเนียงจ่อยมรียมมาบาลก็ยมมาทวายยมรียมรีก็บอดแช่ขนมรุ่นตัวตายเลยหนึ่งเตยยมอ่ะตอนบานลางมาเตยยมคนไหนทำไมกระพุ่มยมวยขณีแม่ปนสลับเตยกรรมไปใจคอขณีจังอ่ะไอจังบานลงมาได้ลงเย่ลงตาเมียนลูกตาเพียงลูกยีผีกดดังกดคอมเพื่อบอลตกไอ้ห้อยไอ้กองกองเคยยังไปช่วยเจียกลาเพื่อบอลจะมวยนังเตี้ยไอ้ไปจูบจุ่มมาปุกจูบจุ่มมาได้อุปทอมคณีขนมบอลนังตอนมาได้ไอ้ปุกเลยรู้นึกเจกาลอนะไอ้สมัยจังแมงในตาบอลปัจจัยบุญนังเวบานพอจะเชียบเขยจะยกปัจจับบอลนังก็ได้มองนังไปจับพอเตะหน้าทำไมจ้องยีผีเรื่องปัจจับบอลนังจูนเตี้ยปันแต่ดาราประพุทธสมัยเวทเยติพารกรรมระบบมนุษย์จังเตยโตผะแม่เมียนนกเด็กกองเตาเตยเปลี่ยนซัวเหมือนนังเฉียดปลาแต่มองชุบะหายชื่อในพอระบบกรรมชื่อจังเตยเสียติดไว้กุมฟ้องดอนในประพุทธประท้องกันเตยยังไงน้องเมาแต่มาดองไอ้บ้านตะเทียมวยเทียตตากระตะปูที่ตะเทียยืนชื่อในกาตราดังระบบประพุทธชื่อทะเบียนประพุทธนอมพลอยโยมนะจะเป็นไงนังเตยยืนตอนศาสนาประพุทธโยมก้มทวีปะให้ไอ้ฟ้อดาวเตลอยดาวเวลีอ้อยได้ยืนอายสนับพอโยบานให้บ่ยืนทวีปะให้เก่งโลกาชีพเขยมันตอนศาสนาประพุทธสลับปีแน่เตยเกิดโลกาลังวิ่งพอศาสนาบัดเตยเมียนนาทวีบอมตีสเมียนโลกไอ้นามาทวีบอมตีสอะไรตอนน้อยดาวเตลดาวเวลียืนขยันเล็บดังครัวน้อยมันดังกับทลอกเตยมาดูเตยปลายประมาณเลียนชนะมอยเมาเตยบ่ายจังเชื่อแต่เลยประพุทธไอ้บ่เชื่อแต่ประพุทธตรงสมัยถาบานบอมขนมปลาจะบอมนั่งความเมียนได้มันจำตานาคตได้ปนเอาตาบาปยิงสบายเกมาสดับพอตั้งขบไปตั้งจานเรือจังว่าไปจะนอนแปรจะไปกินคนหาบ่จังอันกระทือบอมในห้อยดอลละทือบอมในห้อยย้อนโลกนี่ไอ้บนลงมาบดนั่งไอ้อ้อมาชันเสียออกมาได้วัดไผ่ลายจังนะโลกเฉินย่อยอ้อเนี่ยข้าจะขย่มย่อมมาร้อยย่อมร้อยอ้องจะไผ่ข้าจะขย่มย่อปีร้อยอ้องยีข้าจะขย่มย่อปีอ้องข้าจะขย่มย่อมอ้องมีนโลกอาจารย์มวยปากายกดชั่วโมงด้วยอาจารย์วันยืนหน่อยจามกายกดชั่วโมงกดจะมองกดดักกระดักกดดักกระดักยีนี่ปีอองยีนี่มองยีนู่มองเดี๋ยวไปจังเต้เดี๋ยวจะชุดเนี้ยมันเนี้ยนกครอเชียงเกประจำทุ่มดาวมาแล้วก็สัญญาณทันแน่เนี่ยเอ้ยแกให้จะตุกกระทะนายนึกระบายตะครอเชียงเกมาทุ่มนึกดังครัวนี่ไปเชียงมนบานเฟอร์บอลเมาส์นักกรรมอย่ารอจังอ่ะไอ้ไปเชียงนึกนายเวปะหันจังเต้นายในครอประมาณเชียงเต้นะไอ้นกพยักลมเปรี้ยเท้าเหม็นชีพนึงอันเวลาหามดมบานนั่งมองไปชีพมนกระบาดบอลนะบ่ายจังไอ้บ่ายชีพนึงครอปนังไอ้ดมบานเพื่อบอลที่ชีพเขยครอเลยนึงเตี้ยอันโอ้ยเว้ยดักย่อมโยชมุลูกมองโยลูกมองบ่ายแจ๊ดแจ๊ดปนไอ้ย้อยไอ้เจ้าชมุลไอ้โยลงกี่มองให้ตาเพื่อบอลปนนั่งกระทาเหม็นไอ้นะยืนบานเพื่อบอลนะบานชีพนึงอ่ะพร้อมนะคอมรอชิมีเตะเมินเยอะบายบานตะขบานหลังนี้บายจังไอ้ใบจีดนั่งยืนบานเพื่อที่จีดคอยในตะขยมเกมาโยเสียจังนายนะเออใส่กอนะจังอ้าแล้วจอดชมุนโลกเรียงบานจังงานในเพื่อไปยืนขึ้นกอฟังปอกตะเพื่อมอกตะจูตะไทยแต่ไทยย้อนโลกปีร้อยอ๋องใส่กากรรมมากอบกกอใส่การออดำไปเพื่อจังงานโลกแตกอ้ามาเตยอาปะใดนั่งกึศตะปีปูอ้อนั่งดองตักอาปะปนนั่งกึศตะปีแรงก็เถื่อกาไงนั่งจมไหลคอเกยเถื่อใดกระใดเป็นจัดอารมณ์นักกระไซอันบานโลกหนองแต่อันบานเถื่อบอกนั่งไปสบายเถื่อมันคลายหอบก็แต่ใครปีนักใดคนแก่เกยเมืองไอเมืองเนี่ยปีนี้นั่งเถื่อกาไงนั่งก็จมไหลคอเกยไหมดอลล์โดยจอบเต้เถื่อทำไม่จนไหนเตยอคลางแม่ไงนั่งอ่ะตรังแม่ถ้าบานจะขยมตรังนักขยมเสียกล้าผมด่าบานเถื่อบอมเกเรบานมาดองนั่งคอมไม่นานได้ยังมองมันจังเกเอาเตียงปีอย่างไรมองในอันนี้ทลายชัวร์นะอันนี้ทลายแต่ยังเจียกลางไงยังโจมบนอย่างเมื่อนายได้อ่ะแบบคนน้องก็เกเอาปีอย่างไรอ่ะประเดี๋ยวปีอย่างไรบานนอนแต่มองยมมันได้จุดนั่งบนเอาแต่พลื้อเอาไปชาบเพื่ออ่างบานเพื่อบน
ลับตาดอลได้คอลู่ตาดอลลู่ตาขยะล้างจ่องพลื้อคอเดี๋ยวมองดักไรเนี่ยไอ้พลื้อป๊อกลู่ตาทรอปลายมักยังเรียบจ่องดำไปแล้วก็ตื่นรอปลายอ่ะประเดี๋ยวตาดำไปเป็นลึกได้ใจจึงตะกุนเนาะแข็งพุ่งอ่ะตาดำไปให้โดยชายยืนให้แก่ชี้แจงไอ้ยงนะแต่ได้ชี้ไปให้น้องพี่เสียตาเนี่ยในซากีกระปุกตาดอกไตรีดขนมบังเนาะแต่ประกอบหายได้ก็ดำไปประดาวเฉียงประดาวได้สบายจังสักไอ้เด็กก็ยอมเมื่อชิดสบายเจ็บใจน้องก็เฉียงลูกนายอามากรอไปสาวสบายไม่เคยน้องฮะแบบปลายน่ะสโลปกินโลกอะไรเนาะฉันอะไรเลยพี่ยอมนักบ้านเธอบังไงนั่นนะปูนโลกไอ้หน้ามาฉันสโลปลายก็จงได้มันไงมันไงดาวไทยคะแนนได้จำใครเอาคลาอัตรีงอกงอกไงน้องตั้งกุยดาวไปเกินน่ะนี่จำได้ใครปะเนี่ยจำได้ใครปะเนี่ยดาวจอบไว้กีตาร์นอกยมกบไตรเป็นน้องงอกงอกปรับปูนหนึ่งใครเงาตัวย่อได้เงาตัวจีงานโลกก็เติร์สโตรบ้านไตรก็บ้านปลายก็บ้านยีพีออเติร์สเตียร์ละมองโยมาดอลฟืออจังเป็นเอาเวกดาวเชลดอลปานปานกุยซอกนึกคืนดำมนุษย์เสียพลานะจงมาช่วยมินิไซปูบ้านจอมาดอลแพกลาคืนเนี่ยกระจามวยนะโยมาเนี่ยคำซอกมวยยีติจ้ามาจักรอมาก็อาตรีอาตราอาตรีอาตราดาวมองมาสเปียก่อนนั้นโลกอขยมกรอกสอบนานโลกช่วยขยมพร้อมฮะช่วยเรื่องไซโลกขยมสมมาตีชูนี่ตีชูละไม่เบกขยมนึกเบกรอได้ดังเขียนช่วยเขียนพ่อเขียนเมกางี้เขียนเพื่อเขียนตีชโน่อาเขียนนั่งไปตีชโน่เกตายนั่งอ่ะโอ้อันนั้นจะไปตาช่วยเขียนพ่อแต่ช่วยไม่จะครอโดยแต่คนนี้นั่งบานมังไงความมังไงนั่งเออโลกอันนั้นจะไปตาเขียนพ่อเขียนแจ็คตัวใสเด่นนั่งเขียนมาแจ็คใสพ่อแจ็คกระดามแมงสโลอ่าแจ็คกระดามแมงสโลแล้วเจ้าสโลมาเปย์โยประมาณสโลใสน้องสโลใสจริงหันโลกอะไรนั่งอ่ะอ๋อเบย์จังจะช่วยสโลอันนั้นยังช่วยทะเลาะกันบักยอดชื้อเลยจิ้มสมใจบนท้องบ้านเนี่ยไอ้แม่เบี้ยไม่เอาจีทะเลาะกันไหมฮะเอาจีทะเลาะกันนั่นเป็นเนี่ยกรอโดยจากนี้ยังหนึ่งอันหนึ่งครัวนี่จังก็บ้านบนท้องที่ทำไมจิ้มก้อยไปกรอท้องอ่ะคือจังเตี้ยแม่โยแม่เมตตาดอกเนี่ยจังเตี้ยเอาทะเลาะไอ้นั่นก็โจ้แต่ทะเลาะประตามประตานคลายคลายนี่โยโจ้แต่ทะเลาะแดงดาวจะเป็นตัวโยลูกมันตัวโยลูกมันจะเป็นเนี่ยทะเลาะไอ้นั่นบังตัวโยลูกสบายนะดาวประดาวรุดประดาเนี่ยมันเนี่ยมันเนี่ยมันแต่ตอนเนี่ยการไปชี้กีกับตรงกแต่ตัวแกนั่นนั่นนั่นมองมองมองขย่มมาโยนโลกไอ้นั่นโลกขย่มมั้งขย่มมาลองนะไอ้นกจำลายพลังดักจำลายเอาคะแนนไปโตฟลายแต่ห้อยพลังจะเอาชั้นเอาขย่มลิงมันได้เอาขย่มลิงเนี่ยเอาไหนไปโตขย่มพ้องไอ้เนี่ยก็ต้องสบายสายต้นจะกงนะโยมเอากูตึงได้ครูโดยโยมันเนี่ยได้ยังมั้งเนี่ยเอาเนี่ยมาตั้งมันยีขณีเอาตะลังทายลูกขยมองขยมคงทั่วกาตั้งประเดยตั้งประปุ่นนะสบายใจอ่อนนังบานทั่วตั้งมาโดนอะไรนายทั่วขยมพินีเสียร้อยนายทั่วขยมขาดบ้องน้อยเออจงยุบมันเนี่ยใดจับจะเนี่ยกันไปจีบบ่อเกมองตั้งแต่แม่เนี่ยกันไปจีบดอกเยอะขยมน่ะมาจีบเปรียบเทียบเป็นเหมือนอาจารย์ดอกเยอะไงจับดอกเป็นน้องพี่ตาเนี่ยไอ้เนี่ยนายกองคังหนึ่งขย่มหน้าสมหลังเอาขย่มปานบนท้องนายกองคังหนึ่งขย่มไปขย่มมาไพโตขย่มมาเมียนเจตนาจะขย่มเพลย์ปันไหนเจ๊ขย่มเมียนเวียดนามเมียนพลอยมุ้ยเดินไหนเมียนอิสไตกงอ่ะบ้านต๋องอ่ะตอนตัวละนาซ้อนนั่งอ่ะต๋องเลยบวชนั่งอ่ะลีดแต่ปันนั่งเนื้อชอล้างบ่อใดหอยขนองนั่งคอยทุบรถปุ้งน้ำมองบวชยีปีมกอนก็ไงแน่สัตว์นิมนต์นึงมันไตรเตรียมในจำมกอตองไม่กระปองผมบาดเสียก็เกจำนิมนต์บองเตวียงคลาจำนิมนต์เตวิมีนคลุนคลาจำนิมนต์เตเตียบองมันผอมเฉยกอดนึงรถตะดอกข่าวข่าวอาหมาเจยไอ้โจรุกตะขนมไปกอดนั่นนั่นตื่นนะรถต้องตื่นข่าวข่าวอาผมรถตื่นนะต้องตื่นไอ้แสงขยมรุกตะดอกมอดเสียกอดสองตะสับดาเสียบองไอ้บองมาสลบในขมิ้นนาครอจริงขยมเต้เมียนจากขยมเต้ครอดักเก้ปองไม่อันตะครูดอกขยมพองมาปองเดี๋ยวจะปองปากวิหอยปากมาอ่อยกอดนั่งการปั๊บโอ้ยโยมันโดยบานดมเมียดมไปจะปันพนมยังบิดเตะอรุณเพิกนะบานน้อยบานอันเป็นนังบานแมนผู้สบายในโยมรุณเพิกปลื้มครูเราเดี๋ยวมาดอกจังมาเย็บปีบุกมันใจทุ่มก็ตามมือแกนั่นแหละสำลันเอาบุคลีมาบุคลีเอามาเลยนะครับปนักให้ออกเลยเฮ้ยมือจะเอามาคนนี้มาคนนี้เอามาปองกับพนักถ้าออกตีมือจะเฮ้ยเอามาคนนี้มาคนนี้เอามาเบิ้งกับพนักลูกก็ขยมโยเลยลูกมาปองมาเบิ้งมาใจออกตั้งชิดคอยขยมเกียดได้ยังขยมมันเนี่ยคือบนมาต้องช่วยการมองอัดไออัดยอดยอดได้แต่สลายจะฮะไม่ตึงบ่อวีดิเตะวีมือมันโยเลยเด็กเมียนไอประมาณนี่อันนั้นเปรียบเทียบเลยจบทำไมยังย่างเฉินประคุมบอลตัดไถดิจำจะบองแต่ชันแต่ตัวอย่างนั้นเตะวีไอจำมุนบองมาเวียงได้บ้างนะก็เสร็จแต่ดามวีเอาไปเยอะ
น้อมตะดอดเตียงยีบเตียก้อนน้องเพี้ยนนานาโจตัวตะมันเอาปมจ้ามนายมเตียก้อนนอกระเบิดกระตุกเยี่ยงตัวใดเด่นนั่งไปคงตัวของเตียนั่งดอกจึงกระโตเว้นติดลางมันเลือดมินตือฟองต่อเกี่ยแก่กระตือด้วยใจไอฟองชันจังเตยตะตัวจึงห้ามจบยีดามันต้อนตัวจึงห้ามเนี่ยจังไฟฟ้าในน้ำดังจะคลอดักไอ้ที่โยมดักสับดิเจนตะมองไปเจ้าสักเครื่องสักขนมคลอไอ้ยิงดังตะปานดาใส่คลาดาวตะเปสไตรตุโลกเมื่อจำเนี่ยสไตรนังบริบามาไอ้จำตะโยฟองมาชันหงวยังไปเยอะดาวละปานบ้านชนังตะโลกพดอาคลำชนังตะโลกนองไปเชียร์ทายตายตะโลกสไตรสไตรเสียตะมอกเปียกเปียร์ร้องโยมเฮ้อไอ้ยิ้มมันได้เปียกตะโลกไอ้ที่กูไปชงงันมาเลยก่อนจะทุ่มคลั่นทุ่มต่อมาตั้งอามาตั้งสไตรเสียตะมอกเปียกเปียร์ตะโลกที่กูเอาจามไอ้กูถอมมาได้ไปช่วยมาเลยเฮ้ยมันจะถอมนังจะเท่าตะมอกแล้วต้องตะยางไปตื้อเวียงตื้อดอลชันโดยพระจูนตำนาบองตื้อกอดเพื่อความเชียดนั่งบานพอกอดเพลียงโยมนะอำนาจจะรัดตันเตยเอาไอ้กอดบานจีเมียจีเป็กตะการะเละเพลียงปลายมันเลยตะบองขบวนกอดเขี่ยมนาอำนาจจะบอกกอดแต่กอดเมียนปีเชียดมนเมาปันแต่กอดเมียนบานบานจีกรอนั่งมาปีกรรมปีไอ้จังตื้อดอลอะไรกอดเพื่อความนั่งบอลจุยตอนหอมนะเสียบตะเมียเสียบมาเสียบหุยเฮือตะบองเสียบมาดอลขันแข่กอดรถดึงตะดอลดอลเวียงตะคนดักใดโกนเชิงมาเมื่อคืนมีให้จังตะตูสลายเห็นยอทิศเนี่ยมาตรองตรองตอนนั้นก็คืนมีแหลงแจกเราเห็นยอทิศกระชวยกรมสลายกองน้อยมันนั่งมีเมาไปนะเทียปลายปลายเทียยมดอกจังจะสลายตาหน้าเทียหัวเทียกาวยมเวียนมาอาณาได้เทียตื่นเทียนายนายยอร์ก็ยอจะจังนายหนึ่งเทียคนนั้นอาประมาณได้กระโดดเวียนหนึ่งได้ถักคนนั้นมาตรองแมนหายเหนื่อยมันใจมาประจุมจะปีไงนั่งตื่นไงทัวจะตายไทยจ่อปกติมีไปเอาทัวร์จะตายไทยให้เล่นแต่ในอากงต้มกระจังน้องเต้ในมันเลยในจะไทยจ้าที่ไปดาวในมาปกติในดึงเอาที่เพื่อเตี้ยนแต่นั่งเต้บานมีบานไปก่อสร้างวิมีนในแต่นั่งโยมไม่เสียตะเชียงนั่งเก็บกักก็กักก็เช่นปันปันเตียงมาเตียงเก็บปันเตียงเมื่อสักแต่มีสักแต่ไปเตี้ยนะโยมมาสบายใจต่อง้อยกักกักได้ขึ้นจะแต่มีไปก่อเรื่องนั้นอาจจะไรจะไทยจีนมันน้องบาทไรท่านน้องจำนายนายเนี่ยนายตัวโยจอกคุมเครื่องระบอน้องจอกจะปีไงน้องเติมเมียนบานระบายครอแต่บ้องโยมระบายครอพี่ปลายจะบ้องโยมกันนะเธอบ้องเมียนจำได้ตาอาตมาเมียนกินแต่ตาเฉินกินทักโยมกันน้ำใส่เจ้าเลยเด็กคนมุกระบ้องเนี่ยอันนึงเป็นโยมเนี่ยเราที่จะตายทุ่มทุ่มที่ได้ประทับขยมกันน้ำเอาจะเติมเพื่อบ้องตอกกันน้ำมาวิ่งมุกระบ้องกันน้ำดังกระชับชับชับมอระบ้องจุนการรบปอนลาปรื้มจังหนักโยมกันน้ำเชื่อชาวบ้านนะโจชนามชุ่มปันได้ไปน้ำเชื่อมเชื่อมจุนแต่ตัวตอกกันน้ำโยมได้เจ้าเลยไปเพื่อจากโยมเติมเพื่อมาวิ่งเช็ดเช็ดมาเมื่อโยมเมื่อปัจจุบันมีในกะกอปนังอ่ะในตะเกียงเชื่อไม่ติดยังบางไงนั่งโยมเพื่อโยมนั่งตะตัวบอลปัจจัยบุญตะบอลเยอะฮะเหลือตาเพียงลูกยีพีไอ้พร้อมแจ้งบองโฟนต่อประกาศไรจึงโกงใจพายสันดานเพียงเรียนต่างอ่ะปนักกรรมโตจัดไอ้ลีลูกเตะตะเบือเพียงบานเพียงไม่เจาะอันเธอไม่ก็เวียนบานเพียงอันนั้นดังในเฮาที่จะเปียกกรรมเกลี่ยมนต์บิดเชิญตรงไอ้เกี่ยออกได้หุบเรื่องบานเยอะฮะไอ้ยังมาไปยืนตอนโตกับนอกกรรมอ้อตะอ้อได้บานเยอะไงโยมนะจังตบปากกาเรจนขมายมุนขมายโกรมเรจนมาปอนตมรูปแต่บักใบใจทานไต่ผมเตยสันดานไต่ผมใบสันดานได้ตัวพอบอลในตะนอกนี่ไอ้บ้าบ้าในตัวละครสมบัติตัดหุ่ยเอาใจใจดาวโกงใจยีตาโปรใส่ในคางใจนะเอาสบายจำรานการสมบัติกรุปปากกาเมียนปัญญารอรอจิตโกงใจเจตโรซีเมียนบานการการวิลกรมตะเจตจุ่มเราบานติดกระเล็ดบานตรานตั้งอภิชูโกกับใบจำไรเซมอนเตียเลโอกระนบกระเทยกระปานลานโนโตโทลังเวตาซาวาซูสกีกาเมย์ลุซี่ปัญหาไว้อะไรก็สำเร็จสั่งตาบานในบังโนโรที่จำนวนช่วยจำนวนโจอัดมินเจนจะเรียงรอยให้ลู่บานคลายเต็มหน่อยบานเท้าการลังอยู่แต่งไทยทุ่มอ้อจ้าตั้งปีปัจจุบันเรียงเรียบพลัดชีพนานากับออยเบอร์กับนาเต็มรูปเต็มแปดเดชานาโซรกายซอการจีบนานาเมียนกงสัตโกนล่อชุบนังเปรียบเปรียบแต่นังทอชุบแต่เนี่ยล่อชุบแต่ตบบารอกกับมอยขบักกับมอยขบันกับมอยขบังกับมอยฉลองกับมอยโก้เตียงเนี่ยเชียงจะแขนเตียงเนี่ยจองเคยเนี่ยรถตกเนี่ยบ่มบราเพียวช่วยจัดช่วยใจลีใจเลิกตกเลิกดักก็โดยคณีเนี่ยได้มาโจตั้งแต่ปีบ่ายมวยใบตั้งได้มวยกลัวสลามาจมดัดมาลูมาตะลับตึกมาตะลับตึกเตียงมาหายก็ได้เนยทีนี้ก็ได้ก็ต้องไม่บานพอบอลในตะงอกคณีเนี่ยมันบานมาโจรวมตีขอนาเตรกอเนี่ยเตียงก็ต้องไม่บานบอลตะงอกคณีได้บายจังโยมยึดปัญญายามนักสับซิวขนองจัดแดดมามบานดักน้องอ้อยสมรจเรียงเรียงโครงกับใบอาคารได้กาดลาดลายสังได้ทอเตสนาไงแม่ก็ต้องน้ำมอมแต่จอบเอวัง